캠핑에서 바람 때문에 불이 꺼져서 불멍과 바베큐가 힘드셨던 경험 있으신가요? 레토 캠핑 화로대 LCP SB07이 그런 걱정을 해결해 드립니다. 이 대형 원통형 화로대는 바람막이 기능을 갖추고 있어서 불멍을 안전하게 즐길 수 있도록 도와줍니다. 장작 바베큐에도 딱 맞아 캠핑의 만족도를 높여준답니다. 많은 사용자분들이 이 화로대를 사용한 후 바람에도 불이 잘 유지되어 만족하신다고 해요. 불멍과 바베큐 두 가지 모두 완벽하게 즐길 수 있다니 참 좋겠죠? 이제 레토 캠핑 화로대 LCP SB07으로 캠핑을 더욱 업그레이드 해보세요.